세차하러 갈 시간 없으시죠? 시트 사이 먼지, 컵홀더 안에 흘린 과자 부스러기, 송풍구에 낀 먼지. 세차장 가기엔 귀찮고 각자니 도구도 없고 이럴 때 필요한 건 무선으로 바로 꺼내 쓸 수 있는 청소기. 60W 강력 흡입력에 에어건 기능까지 갖춘 진공 청소기예요. 차량은 물론 미세한 공간, 키보드, 반려동물 털 청소까지 활용 가능. 게다가 무선이라 충전해두면 그냥 바로 쓰게 돼요. 깔끔한 차에서 시작되는 하루, 지금 바로 시작해보세요.